ดูเนื้อข้างใน นุชดองข้ามคืนนะคะ อันนี้ โอ้ เห็นบ่จ๊ะทุกคน เกือบสิแดงหมด เหลือส้มนิดนึง ชิมเบิ่งบัดนี้ เอาแบบน้ำ เดี๋ยว บ่ต้องใส่น้ำจิ้มก่อนเนาะจ๊ะ เค็มๆ มันๆ แล้วก็มีรส มีกลิ่นของบีทรูทเนาะจ๊ะเนาะ กับผักชี อุ๊ย มันก็ใส่ได้อยู่เด้อล่ะ ไปจ้ะทุกคน แซ่บๆ นำกันจ้ะ ชิ้นใหญ่ๆ เลย น้ำจิ้มซีฟู้ดแซ่บสุดยอด